나무들이 계속 같은 자리를 지키고 있습니다. 많이 덥니? 생명의 숲은 폭염 속에서 고생하는 나무들을 위해 물을 주는 캠페인인 트리 샤워 챌린지를 진행하려고 합니다. 잎이 타지 않도록 한낮을 피해서 물을 나무들에게 주시면 되는데요. 온도를 낮춰주는 나무들을 위해 함께해 주실 분 세 분, 양평에 사는 유영민님, 그리고 국신원님, 울산에 사는 윤석님께 지목을 하겠습니다.